เอื้อยแม่ป้า โอ้ โอ้ จักสิเอิ้นเอื้อยหรือสิเอิ้นแม่ป้า เอิ้นเอื้อยหั่นล่ะ เอ้า คุณพี่ คือมานั่งอยู่คนเดียว บ่ไปหาเปิดหูเปิดตาเบิ่งวิว ชมวิวทิวทัศน์ข้างนอกเด้อบ่ ไปมาแล้ว ไปมาแล้ว มันฮ้อน ข้อยน่ะมานั่งอยู่จั่งซี้ล่ะ พักเมื่อยก่อน แต่ว่าเดี๋ยวว่าสิไปแล้ว เดี๋ยวสิเมือแล้วล่ะ โอ้ สิกลับกรุงเทพฯ แล้ว แม่นจ้ะ ป๊าด คือกลับไวแท้ โอ้ย จักว่าสิอยู่เฮ็ดหยังเนาะ ฮ้อนก็ฮ้อน อยู่พอเห็นอีหยังแล้วล่ะ พอฮู้อีหยังแล้วล่ะ หึ เห็นอีหยัง เอา ก็มาเบิ่ง เอา อันที่จริงบ่มีหยังดอก โอ้ ที่มานี่ก็มาเบิ่งพฤติกรรม น้องให้มาเบิ่งพฤติกรรมผัวเพิ่น โอ้ อัน มาเบิ่งอันพ่อผู้ใหญ่บ้านเนี่ย แม่น โอ้ย ข้อยละว่ามันตั้งมาธุระปะปัง ตั้งมาเล่นมาเที่ยวมาจอบผู้ใหญ่บ้าน แม่น อย่าบ้า อย่าปากล่ะ ตั้งมาจอบเบิ่งว่าเป็นจั่งใด ว่าพ่อผู้ใหญ่บ้านเนี่ยเป็นจั่งใด หัวงูบ่ หัวงูที่หนึ่ง โอ้ย ตอนแรกก็บ่เชื่อ บ่เชื่ออีหลี ตอนแรกบ่เชื่อ โอ้ย ว่าน้องคิดหลายไว้น้อง โอ้ย เป็นแม่ญิงอย่าคิดหลาย อันนี้ก็บอกน้อง โอ้ พอมาพ้อเอง ปะโถ โอ้ย พญานาค โอ้ย เอ้ย ปอบทางใส โอ้ย เขาฮู้ว่าน้องเขยกูเป็นจั่งซี้ บ่ให้เอาผัว บ่ให้น้องกูเอาผัว ปื๊ด หล่อก็บ่หล่อ อ้วนก็อ้วน โอ้ย บ่มีหยังดีเลย โอ้ย เชื่อแล้ว เฮ็ดหยังก็บ่เป็น อีหลี ซั่วคักซั่วแน่ เป็นผู้ชายจั่งใดเว้ย มีผู้ชายจั่งซี้เว้ย เบิดโลก จักอย่าเอาผัวเด้ โอ้ย บ่เอาผัวอีหลี ถ้ามีจั่งซี้เว้ย บอกเลยผู้แสบผู้สาวเนี่ย ถ้าสิเอาผัวเนี่ย เอาผัว ต้องเอาดีๆ โอ้ หน้าตาดี หน้าตาดี ทุกอย่างดี ทุกอย่างเพอร์เฟกต์ เฮ็ดนั่นเฮ็ดนี่ได้ เฮ็ดเวียกเฮ็ดงานได้ เออ เก่ง เก่งทุกอย่าง แต่ถ้าเกิดว่าอันพวกเนี่ยบ่เก่ง อย่างเดียวต้องดี อิหยังดี รวย รวย แม่น โอ้ เออ ธรรมดาแล้วเนาะ เขาบอกว่า ผู้หญิงอย่าหยุดสวย ผู้หญิงอย่าหยุดสวย เพราะความสวยต้องใช้ตังค์ อ๋อ แม่นบ่ล่ะ นี่แหละ ป๊าด แม่น เออ อยากสวยอยากงามก็ต้องมีตังค์ แม่นบ่ แม่น เออ อยากสุขสบายมันก็ต้องมีตังค์ เพราะซั้นก็ต้องหาผัวรวย หาผัวรวย ตังค์คือกัน ตังค์คือกัน ส่ำพ่อผมบ่มีเมียนำหมู่แล้วเนาะ เป็นจั่งใดล่ะ บ่รวยแล้ว บ่รวยเงิน จะรวยหยัง รวยแต่เสน่ห์ความหล่อ เมื่อกี้กินหยังไปวะ พาด เชื่อแล้วเด้อว่าเป็นเอื้อยแม่ผู้ใหญ่บ้านนี่เด้อ เป็นจั่งใด จ่มเก่งขนาด ไผจ่ม โอ้ย เอาได้ยินอยู่บ่ โอ้ย มีหู เอ้ย ผมมีแนวสิถามเจ้า เป็นหยังอันสนามฟุตบอลเขาคือปลูกหญ้า ทำไมสนามฟุตบอลถึงปลูกหญ้า ทำไมสนามฟุตบอลถึงปลูกหญ้า แม่น ถ้าบ่ปลูกหญ้า มาเวลาแล่นมันก็เจ็บตั๊ว เวลามันล้ม ก็เกือบถืกใกล้เคียง ถ้าบ่ปลูกหญ้า แม่น ให้ปลูกสวนทุเรียนติ นั่นละ คันปลูกสวนทุเรียนมันสิหล่นใส่หัวแตก แม่น เอา แล้วคือฮู้วะ เอาใหม่ซั้น เอาใหม่ แต่ว่าข้อยก็งงอยู่เด้ว่า เป็นหยังลูกฟุตบอลนี่ คนเล่นตั้งข้างฝ่ายละ 11 คน โยนลูกบอลให้ลูกเดียวญาดกันเตะแหม ก็บ่โยนให้ผู้ละลูก แบ่งกันเตะของไผของมันโลด ข้อยก็งงอยู่ ข้อยเบิ่งโทรทัศน์อยู่มื้อคืน เอ๊ะ อยู่ซุมนี่มาญาดกันเตะบอล มีตั้งบักหลายคน บอลลูกเดียวมาญาดกันเตะเฮ็ดหยัง เออ ก็บ่โยนให้ผู้ละลูก ผู้ละลูก เออ บักนี้เตะลูกนั่นเด้อ บักนี้เตะลูกนั่น แบ่งกันลูกไผลูกมันเตะโลด บ่ต้องไปญาดกันยาก เตะขากันเจ็บมาก็ สิใช่ล่ะ เอ้ย อย่าฟ้าวไป มาฟังก่อน บ่ มาบ้านแล้ว อยู่ผู้เดียวล่ะ หน้าก็บ่หล่อ ปากก็เหม็น เว้ย สีในแข้วน่ะ หนูตายติ ก็บ่เหม็นนะ โอ้ย หกนี่หยังนี่ก็ได้ โอ้ย อ้ายเขย เจ้าคือมาเฮ็ดหยังขี้คร้านแท้ ฮะ คือมาเฮ็ดหยังขี้คร้านแท้ โอ้ย อ้ายเฮ็ดแฮงบ่ได้ เป็นหยัง ไส้ลงหำ โอ้ ไส้ลงหำ เออ ย่างแฮงก็บ่ได้เด้นี่ แล้วเจ้ามายืนหยัง เจ้าคือบ่นอน เอ้า ไปนอนจะได้ขี้ดิน คือบ่นอนเอาอันตีนเกาะกงบักพร้าวไว้ หรือว่าอันเกาะเถียงนาหั้นนะ เอ้า สิไปเฮ็ดหยังจั่งซั้น เอาตีนเกาะเทิงไว้แล้วปอนหัวไว้ต่ำๆ เอ้า ผู้ใด ไส้มันจะได้ไหลลงมาคืน มันเป็นสูตรใหม่ซั่นบ่ โอ้ เฮาได้ยินผู้เฒ่าเพิ่นเว้า ผู้เฒ่าบ้านใดวะ จักบ้านใดบุ เขาว่าจั่งใด เพิ่นบอกว่า อันคันไส้ลงหำ หำมันจะโปไปส่ำนี้แม่นบ่ หำมันโป มันจะเบื้องหนึ่งใหญ่เบื้องหนึ่งน้อยแม่นบ่ เพราะว่ามันโป บัดนี้ โอ้ ปานมึงเคยมีหำเนาะ ทำอิดหำมันเป็นส่ำนี้แม่นบ่ สองมันส่ำนี้ บัดนี้มันไข่มันส่ำนี้แม่นบ่ เออ สิแม่น บ่ ไข่ส่ำนี้ละ เจ้าย้านมันใหญ่ขึ้น คันเจ้าย่างสิมันก็ใหญ่ มันก็ แกว่ง โอ้ มันก็สิไหลลง อันนี้มันก็สิเป็นหน่วยใหญ่ๆสิ แล้วมันสิแงงออกมาทางข้าง มันสิแกว่งตองแตงตองแตงตองแตงแม่นบ่ คันเจ้าบ่อยากเป็นหน่วยใหญ่ๆส่ำนี้นะ เจ้าน่ะไปนอน เอาอันเชือกมัดตีนไว้กำมะพร้าวแล้วป้อนหัวลงก็ได้ เชือก ตองแตงตองแตงตองแตง เชือกเอาขาขึ้นสูงๆมันเถาะ แม่น คันบ่จะปีนกกไม้แล้วเจ้าเอาเชือกมัดขาเจ้าไว้ก่อน เออ แล้วเจ้าก็ ย้อน เอาหัวลง ลงมาเลย แม่น แล้วไส้ก็สิไหลลง เฮ็ดจั่งใดก็ได้ให้หัวมันเงี่ยงลงดินน่ะนะ แล้วก็ไส้สิไหลลง ให้ตีนซี้ขึ้นฟ้า แม่น ไส้มันจึงไหลลง ไหลขึ้นลุดๆเลยมันเถาะ แม่น ไหลขึ้นลุดๆเลย หรือว่ามันบ่มีแท้เจ้าก็เอาตีนเกาะป่องเยี่ยมเฮือนเอาหั่น แล้วก็เอาหัวซักลงพื้น เฮ็ดคืออีเกียนี่ เออ เฮ็ดคล้ายๆตัวเจีย ไปเรียนมาแต่ไส โอ้ย มันต้องแม่นอยู่แล้วแหละอ้ายเขย ความคิดเจ้าของบ่ หรือว่าหมอบอก เออ ก็ได้ยินมาแน่ แล้วก็เสริมสร้างหน่อยหนึ่ง มันต้องแม่นอยู่แล้ว เฮาเรียนฟิสิกส์มา เรียนชีวะมาเด้ ระบบร่างกายเด้ โอ้ย อวัยวะมี 32 ส่วน เอาขาขึ้นเทิง แม่น เอาหัวลงลุ่ม แม่น เอาหัวป้อนลงลุ่ม ไหล ไส้ก็สิไหลลึดๆๆลง แม่น ไส้มันก็สิไหลกลับมาบ่อนเก่า ถ้าเจ้ายืนสิมันก็สิไข่ออก ไข่ออกมันก็หน่วยใหญ่ แล้วเจ้าก็ย่าง แล้วมันก็ตีกันต้องแตงต้องแตงต้องแตง แล้วเจ้าก็เจ็บ เออ สิแม่นความตัวว่าน่ะ แม่น มันสั่นมื้อแลงอ้ายก็สิเฮ็ดแล้ว แม่นบ่ เซาๆบ่เฮ็ด จักหน่อยมันสิไข่ บ่แม่นมันไข่ส่ำใดนะหั่น นี่แหละ ย่าง โอ้ย ลงมาหยังนี่ ฮะ ลงมาหยัง ว่าสิมาถามเจ้าว่าอันไก่เฮามันคือมีสองขา เอา มันคือบ่ไก่พม่า ไก่พม่ามีตั้งว่าแปดขาแล้ว มันคนละประเทศ แม่นบ่ บัดไก่ประเทศไทยแล้วมีประเทศลาวก็มีแต่สองขา มาเจอไก่พม่าเข้าไปแปดขา ไก่พม่าแปดขาพุ้นน่ะ แม่น ไก่พม่ามีแปดขาเด้ มันสิย่างจั่งใดเอา เจ้าเห็นตัวหมาย่างบ่ มันก็สิคล้ายตัวหมาแหละ คือหมาหั่นบ่ เออ คล้ายๆตัวหมาแหละ ไก่เนี่ยค่ะ โอ้ หาก็ฮู้ได้ใหญ่ ตัวมันก็ เฒ่าจนปาน คือสิยาวๆเนาะ ไก่พม่าดิ เฒ่าปานนี้จั่งฮู้ว่าไก่พม่ามีแปดขา นั่นแหละ เขาก็หาอันไปจอบทางข้างเฮือนมานี่ เขาเล่าสู่ฟัง เขาถามว่าไก่พม่ามีจักขา เขาว่า โอ้ ไก่บ้านใดมันเบิดประเทศมันก็มีแต่สองขา เขาว่า ปึกเนาะ มันก็มีแปดขาซั่นตั๊ว เขาก็ว่า ไก่บ้านเจ้าติมีแปดขา ก็ไก่พม่าเด้ แล้วเขาเจ้าก็ไล่เฮาหนีเลย เรื่องอีหลีหรือเรื่องอีหลีนี่ อีหลี เขาเจ้าหัวขวัญหั่นน่ะ บ่ แม่น ก็เป็นตาหัวอยู่ดอก แล้วว่าปึกเนาะ ว่าซั่นแหละ โอ้ย กูหนีก่อน ไป อันไส้ลงหำเจ้านะ ไปนอนอยู่เทิงเฮือนพุ้น เอาขาหย่อน ไปนอนเทิงเฮือนบ่ ไป จั่งซี่จักหน่อยมันสิไข่ เฮ็ดหยังนะ บ่เกี่ยวอ้ายเด้อวะ บ่ ไข่หำจะสิแตก โอ้ย มันก็ได้เนาะ ไวๆ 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 ไปย่างสั้น ย่างจั่งซี่ ย่างซี่เด้อ โอ้ย อย่ามาสอนกูหลาย ย่างซี่ขา ย่างซี่ ย่างซี่ ย่างซี่มาเด้อ ห่วย เอา เจ้ามานั่งนี่ นั่งงะขา โอ้ย มันเป็นอีหยังนี่ ไส้ลงหำ ไส้ลงหำ มึงอย่านี่ มันบอกว่าเอาขาเกาะกับอันนี้แล้วก็นอนหัวลงมา มันสิไหลขึ้นมันว่า แม่น แม่นอีหลีบ่ ตีลังกาเป็นบ่ เอามือตีลังกาแล้วเอาตีนหุ่นพาดใส่อัน มันก็บอกว่า บ้าติ มันสิหายได้จั่งใด ก็ต้องไปหาหมอ ก็นั่นตัวมันบอกเลยเด้ เอา แค่ไปเสือก มันเฮ็ดจั่งใดมันแฮ่งปึก มันว่า มันบ่ได้หนังสือ มันปึกคักปึกแน่น่ะ มื้อนั้นมันยังอันทอดไข่ใหม่เลยบ่น่ะ บ่ใหม่ บอกเอาบ่ใหม่ บ่ใหม่ โอ้ อ้ายเขยเจ้าลอง มันบอกข่อยเฮ็ดคืออีเกียนี่แหม เกีย ขาห้อยไว้แล้วก็หัวลงมาแหม สิจั่งใดมันสิเฮ็ดได้ อายุปานนี้ โอ้ย เจ้าว่าหนา เอ้า อันบ่หนาเป็นผู้ใหญ่บ้านเลยเนาะ เจ้า ปึกคักปึกแท้ เอากระเป๋าสิไปไสนี่ สิอยู่เฮ็ดหยังก็สิเมือตั๊ว เอ้า คือสิเมือเร็วแท้ หาก็มาแหม ยังบ่ได้ตอกตะปูอยู่ ตอกตะปู อ๋อ ตะปูนี่บ่ อันนี้เว้าจริงหรือเว้าเล่น เว้าจริง เออ จริง ว้าย สิเมืออีหลีติ สิเมืออีหลี โอ้ จะว่าสิอยู่โดนเฮ็ดหยัง สิบ่คิดฮอด มันก็ แม่ป้าบ่บัดนี้ จั่งใดจั่งสิกินข้าวได้ สินอนบ่หลับแล้ว อันที่ว่าคิดเนี่ย คิดอีหลีติ คิดอีหลี เว้าอีกเทื่อนึง คิดอีหลีติ คิดอีหลี โอ้ย เจ้าแนมหยัง บักม่วง เจ้าแนมหยัง บักม่วง บักม่วงอยู่ไส บ้านเฮาบ่ได้มีกงม่วง มีแต่กงมะพร้าว บักม่วงอกล่อง บักม่วงอกล่อง มึง บ่รู้จักนำอ้ายดอก สิเมือแล้วติ โอ้ยเนาะ กูสิเบิ่งของไผเนาะบัดนี้เนาะ สายตานี่เบิ่งบ่ สายตานี่ออกเนาะ บ่ โอ้ยเนาะ อันนี้ขนาดเล่นเนาะ แต่ว่าเล่นคือเนาะ เอ้ย สิเมือว่าติ จ้า สิเมือแล้ว อยู่นี่ก็ฮู้แล้วล่ะว่าอีหยังเป็นอีหยัง ฮู้หยังล่ะ อันหมายถึงว่าเฮือนเป็นจั่งใด อ๋อ อีหยัง เออ จั่งซี้ละ อยู่จั่งซี้ละ อันเดี๋ยวน้องก็มา เออ ก็มา ก็มา ก็บ่เป็นหยัง แต่ว่าคิดฮอดแม่ป้า คิดฮอดเด้ คิดฮอด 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 ก็โทรไปหา ฮะ คิดฮอดจั่ง มึงก็อยู่นี่ อยู่นำอ้ายอยู่น่ะ บ่ทันบอกซอกผัวเฮาแล้วบ่ซอก สิซอกไส ซอกง่ายปานนั้นติ อย่าฟ้าวเอาผัวเถาะ เอา เมื่อกี้ก็ยังบอกว่าอยากงามแฮะ หิวเอาหลายผัว อันนั้นเว้าเล่น เว้าเล่น เออ เว้าเล่น บ่ได้คิด บ่ เว้าเล่น อย่าเอาผัว อย่าเอาผัว แต่ว่ากินเล่นได้ กินเล่นได้ แอกแซก แม่น เบาๆ กินพอ พออิ่มๆ เบาซอบๆ บ่อยากเบาๆ จักหน่อยบ่ อิหยังเบาๆ กินน้อยๆ นะ อิหยังกินน้อยๆ แซ่บๆ นะ ซอบๆ บ่ ก่อนสิเมือกรุงเทพฯ เวลากินมันก็หมอบ หมอบ โอ้ย ว่าบ่กินดอกน้อยๆ บ่ได้ มันต้องสุด มันต้องหมอบ หมอบ โอ้ย ยามใดสิมาอีกบัดนี้ คือแหนมคักแหนมแน่ บ่แม่น ยามใดสิมาอีกซิ ย้านลืมหน้า อ๋อ ย้านลืมหน้า เออ ย้านลืมหน้า ผมว่าถ้ามีโอกาสก็มาอีกเด้อ มีหยัง โอ้ย ไปเห็นแหนมคักแหนมแน่ปานนั้นน่ะเนาะกู สิเมือแล้วติบัดนี้ จ้ะ อยากสิเมือละล่ะ โอ้ย ได้เวลาละล่ะ คิดฮอดแม่ป้า โอ้ คิดฮอดติ จักสิเฮ็ดจั่งใดดอก ห้ามบ่อยู่ดอกเนาะ ในบ่แม่นเมียเฮา เอื้อยเมีย เว้าคือ มาอีหล่า มาให้เอื้อยกอดแน่มา ฮะ โอ้ เดินทางปลอดภัยเด้อเอื้อย อันใดข้างหน้าข้างหลัง ข้างนั้นล่ะ โอ้ เท่ากันเนาะ โอ้ ใหญ่คือกันนั่นน่ะ เออ โอ้ยเนาะ โอ้ ตัวเหนียวๆ เนาะ อาบน้ำ ฮ้อน ยังบ่ได้อาบน้ำ อ๋อ สิเมือแล้วบ่นี่ จ้ะ อ่ะ มา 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 โอ้ย โอ้ย ตกใจ เออ เอา อีนี่ มึงโดดมาหยัง เอา เจ้าสิกอด ฮะ บ่แม่นหวะ กอด ฮะ สิกอดพุ้น โอ้ย มา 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 โอ้ย มา กอดมาแต่น้อยแล้ว มา ไป ฟ้าวไปเด้อ เออ มา โอ้ย มา เฮาสิกอดเจ้านี่นะ สิกอดเอื้อยมึง โอ้ย เฮาย้านเจ้าขาดความอบอุ่น